ఏయ్! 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 హ! నేను వస్తూ ఉంటే తలుపు మూసేస్తావా? ఏవండి ఏవండి తలుపు నేను తెరవే. చేస్తున్నానండి. ఏయ్! వదలండి. ఆ! రండి లోపలికి వెళదాం. ఏయ్! హ్మ్. హ్మ్. ఎ జాగ్రత్త. ఆహా! ఏయ్! హ్మ్. హ్మ్. ఏయ్! జాగ్రత్తండి. ఎ ఎ అమ్మా! ఎ పడుకోండి. ఏయ్! హ్మ్. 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 షో! హ్మ్. ఛ! కర్మ. హ్మ్. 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 ఆహ్, హలో! తమ్ముడు బావున్నావారా? నేను బాగున్నానక్క. నువ్వెలా ఉన్నావు? ఏదో ఉన్నాను తమ్ముడు. నా గురించి నీకెందుకు? ఏమైందక్కా? అలా అంటున్నావేంటి? బావగారు ఏమైనా అన్నారా? ఆయన గురించే కదా నాకీ బాధ. ఎందుకక్కా అలా మాట్లాడుతున్నావు? నువ్వెలా తమ్ముడు అతనికి నన్నిచ్చి పెళ్లి చేశావు? పెళ్ళైన రోజు నుండి వాడు తాగుతూనే ఉన్నాడు. ఒక తాగుబోతుకి నన్నిచ్చి పెళ్లి చేసావు కదా! అతన్ని పెళ్లి చేసుకున్న దగ్గర్నుంచి నాకు ప్రశాంతతే లేదు. మీ వల్ల నా జీవితమే నాశనమైపోయింది. ఏంటక్కా ఏమంటున్నావు? ఇప్పుడు కూడా అతను ఇంటికి తాగి వచ్చాడు. ప్రతిరోజు ఇలా తాగి ఇంటికొస్తున్నాడు. ఇలా తాగి తాగి వాడు సోమరిగా మారిపోయి దేనికి పనికి రాకుండా అయిపోయాడు. వీడి వల్ల నా పరువు మొత్తం పోయింది. నాకేం చేయాలో అర్థం కావడం లేదు. అవునా? సర్లే, నేను అతనితో మాట్లాడతాను. నువ్వేం బాధపడకు. హ్మ్. హ్మ్. ఆ! హ్మ్. హలో! ఏరా, ఆ రోజు ఏమన్నావు? నీ అక్కనిచ్చి పెళ్లి చేయకపోతే చచ్చిపోతానన్నావా లేదా? మా అక్కని బాగా చూసుకుంటావనుకున్నాను. మా అక్కని బాగా చూసుకుంటావని నీకిచ్చి పెళ్లి చేస్తే నువ్వు చేసేదేంటి? ప్రతిరోజు తాగడమేనా జీవితం? ఇలా చేస్తే మా అక్క పరిస్థితి ఏంటి? నువ్వే పనికి వెళ్లకుండా ఏమీ చేయకుండా ఉంటే ఎలా జీవితం గడుస్తుంది? నాకు తాగుడు అలవాటైపోయింది. నేను తాగకుండా ఉండలేకపోతున్నాను. నీలాంటి తాగుబోతుతో మా అక్క కాపురం చేయడం అనేది జరగని పని. నేను మా అక్కని మా ఇంటికి తీసుకువెళ్ళిపోతాను. నువ్వు తాగనంటే చెప్పు, మా అక్కని అక్కడే ఉంచుతాను. లేదు ఇలాగే చేస్తానంటే మా అక్క నీతో ఉండదు. మా అక్కతో డైవర్స్ నోటీస్ పంపిస్తాను. అందులో సైన్ పెట్టు. నువ్వు తాగడం మానను అంటే ఎందుకయ్యా నీకు పెళ్ళాం పిల్లలు? నీలాంటి తాగుబోతెదవకి మా అక్కనిచ్చి పెద్ద తప్పు చేశాను. అందుకు నేను నా చెప్పుతో కొట్టుకోవాలి. నీలాంటి తాగుబోతెదవతో మా అక్క సంసారం చేయదు. అర్థమైందా? మర్యాదగా తనకి నువ్వు డైవర్స్ ఆ! ఇచ్చేయి. ఆ తర్వాత నీ ఇష్టం వచ్చినట్టు తాగిచావు. హ్మ్. హ్మ్.